做麼會寫這本書呢？ 𠊎認為當順，看著當順个一張照片啊。佢个教授，佢个順頭，順頭係佢个教室嘛。佢教授个教室啊，佢教室外背該兜去翕一張啊。所以講𠊎想摎佢做隻封面。 該做麼會想愛寫這本書？ 因為當時佢這下佢身體毋好有2年零呢。所以該下舊年，前年初佢係到病床上係寫下來，花兩三個月，寫有12000隻字。係摎佢， 裡背乜有。 摎佢這生人呢，个故事全部交代當清楚。 哦，裡背有。 係啊，係啊，佢寫字啊。這人寫交代佢， 寫佢自家个故事。 係啊，係啊，係啊，係啊。所以𠊎本本應該係摎佢一隻隻字打電腦打出來，看著乜於心不忍吶。啊，其他人應該係講，哎，該个係摎佢寫本，咱乜寫本書，借用佢个自傳，也加𠊎好翕相。哦，摎佢認識結婚之後，哦，生兒育女，吼，含飴弄孫，該兜个，還摎佢出外背尞个，哦，該種个摎佢集結成冊，哦，所以𠊎有辦法寫很多書來感謝佢，包括尋伯公，像到當初係䟘起來行路，摎有伯公係去，哦，去訪問。哦，佢乜在佢个該種个自傳乜寫出來啊，佢希望講佢有辦法好，病有辦法好，哦，有辦法行出來，做摎你手牽手來去尋伯公。